기침나면 생강차에 꿀부터 넣으시죠? 그런데요, 시니어 여성에겐 꿀보다 더 맞는 조합이 있습니다. 화면 2번 누르시면 가족 겨울 기침 미리 막을 수 있습니다. 정답은 바로 생강배입니다. 배는 몸의 열을 내려주고 기관지를 촉촉하게 진정시키는 과일이고, 생강은 속과 몸의 냉기를 없애줍니다. 이 둘이 만나면 열은 가라앉히고 냉기는 제거하는 균형 처방이 됩니다. 특히 밤마다 기침, 가래가 끈적한 분, 말할수록 목 아픈 분, 갱년기 이후 기침이 잦은 여성분들, 꿀보다 이 조합이 더 편합니다. 더 자세한 내용은 구독하시고 댓글을 참고하세요.